오늘은 쓰레기도 버리고 근처 산에 가서 땔감을 구해오려고 합니다. 요즘 빙수를 드시러 손님들이 많이 와서 땔감을 많이 썼습니다. 이 모닥불 앞에서 빙수를 먹기 때문에 땔감이 항상 충분히 있어야 됩니다. 그래서 오늘은 땔감을 구하러 산에 가볼까 합니다. 매우 맑고 뜨거운 날입니다. 오늘 쓰레기 버릴 장소에 도착했습니다. 쓰레기를 버렸습니다. 그리고 저희 동네에 있는 조그만한 연못에 왔습니다. 여기 제가 굉장히 이뻐라 하는 장소입니다. 연꽃들이 조금 피었네요. 여기 연못 이름은 미와 미못입니다. 그래도 오늘은 바람이 그렇게 뜨겁지는 않습니다. 그래서 걷기에 너무 좋은 날이네요. 오늘 가려고 하는 산이 바로 저 앞에 있는 산입니다. 거의 다 왔습니다. 이제 산 정상으로 올라가 봅니다. 오늘의 정상에 도착하였습니다. 이렇게 작은 의자가 있고요. 이쪽에 앉아서 서쪽을 바라보면 저 멀리 한라산이 보이는 그런 곳입니다. 오늘 시야가 굉장히 멀리까지 탁 트였습니다. 이번에는 동쪽을 조망할 수 있는 동쪽 전망대로 가보도록 하겠습니다. 그쪽에 가면은 제주도의 동쪽 바다와 일출봉이 보입니다. 전망대에 도착했습니다. 한번 볼까요? 저 멀리 일출봉과 그 너머에 우도까지 보이고요. 이쪽으로 오면은 난산리, 온평리, 신산, 섭지코지 이쪽에 바다가 보입니다. 오늘 아주
맑은 날이네요. 그럼 이제 오늘의 목적인 땔감을 가지러 가보도록 하지요. 오늘 가져갈 땔감들입니다. 숲을 정리해 놓은 이런 나무들을 제가 가져가고 있습니다. 오늘 사용할 장비는 도끼와 톱과 장갑, 이것이 전부입니다. 그러면 나무를 조그맣게 잘라서 가방에 들어가게 만들어야 합니다. 그래서 가방에 넣어서 메고 갈 겁니다. 일단 도끼로 이 나무의 껍질을 벗겨 줄 겁니다. 그 후에 톱으로 알맞게 썰어서 갈 겁니다. 껍질을 다 벗기고야 말았습니다. 이렇게 잘 벗겨지는 애들도 있고 그렇지 않은 애들도 많이 있습니다. 제가 잘해서 그런 건 아닙니다. 이제 톱으로 썰도록 하겠습니다. 톱이 작아서 굴려가면서 썰어야 합니다. 나무가 지름이 크기 때문에 돌려가면서 썹니다. 드디어 반으로 쪼갰습니다. 이제 가방에 넣어 보도록 하겠습니다. 가방에 넣었습니다. 보통 한번 오면은 20kg에서 25kg 정도 무게의 나무를 가져갑니다. 하루 정도 떼면은 다 소모되는 양이지요. 그래서 하루 뗄 정도의 양을 조금씩 모아가고 있습니다. 이제 이 배낭을 메고 집으로 돌아가도록 하겠습니다.
20kg의 땔감을 지고 무사히 집에 도착하였습니다. 오랜만에 무거운 짐을 지고 걸어보니 기분이 좋네요. 저는 언젠가 다시 히말라야에 가야 하기 때문에 항상 체력을 유지하고 있습니다. 이렇게라도 꾸준히 무거운 짐을 지는 훈련을 해두어야 합니다.